स्थापकाय च धर्मस्य सर्वधर्मस्वरूपिणे अवतारवरिष्ठाय रामकृष्णाय ते नमः जननीं शारदां देवीं रामकृष्णं जगद्गुरुं पादपद्मे तयोषित्वा प्रणमामि मुहुर्मुहुः नमस्ते यतिराजाय विवेकानन्दशूरे सच्चेत्सुखस्वरूपाय स्वामिने तापहारिणे श्री श्री रामकृष्ण भागवतम श्रीयुक्त रामेन्द्र सुंदर भक्ति तीर्थ अंतर्लीला चतुर्थ अध्याय विभिन्न पंडित एवं महापुरुष देर साथे ठाकुर जे मिलन हो साक्षात हो प्रसंगे आलोचना चलते विद्यासागर महाशय पंडित पद्मलोचन इन पर एक जन पंडित जार नाम गौरी पंडित तार सम्पर्के बला हे राड देशे अर्थात कामारपुकुरेर अनति दूरे इंदास ग्रामे गौरी पंडित नामे दैवशक्तिते मंत्र सिद्ध विख्यात सुपंडित बास करितेन। राढे इंदास इत्याखे ग्रामे गौरीति पंडितः मंत्र चैतन्य पुरुषो विख्यातो दैवशक्तितः। राढे अर्थात राड देशे इंदास से कामारपुकुरेर अनति दूरे इंदास ग्रामे राढे इंदासे इत्याखे ग्रामे इंदास नामे एक ग्रामे ते गौरी इति पंडित गंड गौरी नामे एक जन पंडित सेखाने बास करतें। राडे इंदास इत्याखे ग्रामे गौरी इति पंडित मंत्र चैतन्य पुरुषो विख्यातो तिनी खूब विख्यात छिलेन एवं मंत्र सिद्ध छिलेन। मंत्र चैतन्य पुरुषो विख्यात दैव शक्ति एवं दैव शक्तिर अधिकारी छिलेन। दैव शक्तिते तिनी मंत्र सिद्ध विख्यात हुएछिलेन। राढे इंदास इत्याखे ग्रामे गौरी ती पंडिता गौरी पंडित नामे राड देशे इंदास ग्रामे जेटी कामारपुकुर थेके बेशी दूर नय सेखाने एक जन पंडित बास करतें तार नाम छिल गौरी मंत्र चैतन्य पुरुषो विख्यात दैव शक्ति तिनी दैव शक्तिते बलियान छिलें तिनी मंत्र सिद्ध छिलें विख्यात छिलें। राडे इंदास एत्याखे ग्रामे गौरीति पंडितः मंत्र चैतन्य पुरुषो विख्यातो दैव शक्तितः। এই গৌরী পণ্ডিত শারদীয়া দুর্গাপূজার সময় সপ্তমী অষ্টমী ও নবমী তিথিতে নিজ পত্নীকে দুর্গা ভাবিয়া পূজা করিতেন নিজ পত্নীকে। श्री दुर्गाभ्यर्चन कालेश पत्नीं भव सुंदरीं मत्वा ताम पूजयामास भक्तिपूर्वं दिनत्रयम्। श्री दुर्गाभ्यर्चन काले शारदीया दुर्गा पूजार समय अर्चन करार समय पूजार समय श्री दुर्गाभ्यर्चन काले सपत्नीम निज पत्नी के भवसुंदरी मत्वा निज पत्नी के स्वयं दुर्गा भेबे भवसुंदरी मत्वा ताम पूजयामास ताके पूजा करतें
ভক্তিপূর্বম অতি ভক্তিপূর্বক দিনত্রয়ম সেই তিন দিন অর্থাৎ সপ্তমী অষ্টমী এবং নবমী শ্রী দুর্গাভ্যর্চন কালে সপত্নীম ভবসুন্দরী দুর্গা পূজোর সময় নিজের পত্নীকে দেবী ভেবে ভবসুন্দরী মত্বা তাম পূজয়ামাশ নিজেকে পত্নীকে দুর্গা ভেবে তাকে পূজা করতেন তাম পূজয়ামাশ ভক্তিপূর্বম দিনত্রয়ম তিন দিন তাকে পূজা করতেন শ্রী দুর্গাভ্যর্চন কালে সপত্নীম ভবসুন্দরীম মত্বা তাম পূজয়ামাশ ভক্তিপূর্বম দিনত্রয়ম জগদম্বর কৃপায় অথবা যোগশক্তি বশত জগদম্বর কৃপায় অথবা যোগশক্তি বশত কিংবা যে কোনো যোগশক্তিটি হোক যে কোনো যোগশক্তিটি হোক নিজ বাম হস্ততলে নিজ বাম হস্ততলে কাষ্ঠরাশি ধারণ পূর্বক কাষ্ঠরাশি ধারণ পূর্বক সেই সকল কাষ্ঠ কাঠ সেই সকল কাষ্ঠ প্রজ্বলিত করিয়া ঘৃত দিয়া যথাশাস্ত্র হোমা করিতেন তিনি এক হাতে সেই কাঠ রেখে তাতে সেই কাঠেতে কাঠটি প্রজ্বলন করে তাতে ঘৃত আহুতি দিতেন সেই সকল কাষ্ঠ প্রজ্বলিত করিয়া ঘৃত দিয়া যথাশাস্ত্র হোম করিতেন কৃপয়া জগদম্বয়া অথবা যোগ ভক্তিতঃ হেতুনায়েন কেনাপি বামে করতলে স্বয়ং প্রজ্বাল কাষ্ঠারাশিম চ গৃহীত্বা হোমম চকারস কৃপয়া জগদম্বয়া মা জগদম্বর কৃপাতি হোক কৃপয়া জগদম্বয়া অথবা যোগ শক্তিত কিংবা যোগ শক্তির জন্যই হোক কৃপয়া জগদম্বয়া অথবা যোগ শক্তিত কিংবা যোগ শক্তির জন্যই হোক হেতু না এন কেনাপি যাই কারণ হোক না কেন হেতু না এন কেনাপি সেই গৌরী পণ্ডিত বামে করতলে স্বয়ং তার নিজের বাম করতলে বামে করতলে স্বয়ং প্রজ্জ্বাল কাষ্ঠ রাশিম চ সেই বামের করতলে সেই কাষ্ঠ রাশিকে দেখে তাতে প্রজ্জ্বলন করে প্রজ্জ্বাল কাষ্ঠ রাশিম চ ঘৃত্বা হোমম চকারস ঘৃত্বা হোমম সে তাতে ঘি দিয়ে সেই জ্বলন্ত আগুনে ঘি আহুতি দিয়ে তিনি হোম করতেন কৃপয়া জগদম্বয়া অথবা যোগ ভক্তিত জগদম্বর কৃপাতি কৃপাতি হোক কিংবা যোগশক্তির কৃপাতি হোক হেতু না ইয়েন কেনাপি যাই কারণ হোক না কেন বামে করতলে স্বয়ং নিজ বাম করতলে প্রজ্জ্বাল কাষ্ঠ রাশিম চ তাই কাষ্ঠ রাশি সেইটাকে কাঠ সেটিকে প্রজ্জ্বলন করে ঘিত্বা হোমম চকারস তিনি ঘৃত দিয়া ঘৃত আহুতি করে তাতে হোম করতেন কৃপয়া জগদম্বয়া অথবা যোগ শক্তিত হেতু নায়েন কেনাপি বামে করতলে স্বয়ং প্রজ্জ্বাল কাষ্ঠ রাশিম চ ঘৃত্বা হোমম চকারস আশ্চর্যের বিষয় এই যে তথাপি তার হস্ত সেই অগ্নিতে দগ্ধ হইত না আশ্চর্যের বিষয় এই যে তথাপি তার হস্ত সেই অগ্নিতে দগ্ধ হইত না কিন্তু তদ অগ্নিনা তস্য করোদগ্ধ ন চ অভবত কিন্তু তদ অগ্নিনা কিন্তু সেই অগ্নির দ্বারা কিন্তু তার সেই অগ্নির দ্বারা তস্য করো দগ্ধ তার যে হস্ত সেটি দগ্ধ হতো না ন চ অভবত ন চ অভবত সেটি দগ্ধ হতো না তিনি কাষ্ঠ ধারণ করছেন তার উপরে ঘি দিয়ে
সেই হোম করছেন কিন্তু তার হাত দগ্ধ হতো না। কিন্তু তদ অগ্নিনা তস্য করো দগ্ধ ন অভবনচ অভবত, তার যে হস্ত করো সেটি সেই অগ্নির দ্বারা দগ্ধ হতো না। किन्तु तद् अग्निना तस्य करो दग्धो न चाभवत्। एवं एई गौड़ी पंडित पंडितगणेर सभाय ज्ञान गणेश्वर मूर्ति धारण करिया हारे रे रे হারে রে রে এই শব্দটি উচ্চারণ উচ্চস্বরে বলিতে বলিতে সভায় বসিলে উচ্চৈস্বরে ফলিতে বলিতে সভায় বসিলে সেই সময় পণ্ডিতবর্গের হৃদকম্প উপস্থিত হইত পণ্ডিত পার্শ্বদি তথা জ্ঞান গণেশ মূর্তি ধিক पंडितोयम् हारे रे रे बदन्नोच्चे भयावहम् धनिं कृत्वा सभायायं वैश यदा समुपाविशत् तदा पंडितवर्गाणां हृत्कम्प्य समजायत। पंडित पर्षदि तथा সেই গৌরী পণ্ডিত পণ্ডিতগণের মধ্যে পণ্ডিত পার্শ্বদি তথা জ্ঞান গণেশ মূর্তিধিক সেই পণ্ডিতগণের সভাতে তিনি জ্ঞান গণেশের মূর্তি ধারণ করে পণ্ডিতোয়ম এই পণ্ডিত গৌরী পণ্ডিত হারে রে রে এই হারে রে রে বদন্নুচ্চৈ ভয়াবহম সেই ভয়াবহ হারে রে রে সেই কথাটি তিনি বলতে বলতে ধ্বনিম কৃত্বা এই ধ্বনি করতে করতে হারে রে রে সেই বলে তিনি ধ্বনিম কৃত্বা সভায়াম বৈষ যদা সমুপাবিশত সেই সভাতে তিনি যখন উপবেশন করতেন সভায়াম বৈষ যদা সমুপাবিশত সেই পণ্ডিত তখন হারে রে রে এই ধ্বনি করে যখন ভয়াবহ ধ্বনি করতে করতে যখন সেই সভাতে উপবেশন করতেন সভায়াম বৈষ যদা সমুপাবিশত তদা পণ্ডিতবর্গাণাম তখন পণ্ডিতবর্গের এই উপস্থিত পণ্ডিতবর্গে তদা পণ্ডিতবর্গাণাম হৃৎকম্প সমজায়েত সেই পণ্ডিত গর্বের যারা পণ্ডিত ছিলেন তাদের হৃৎকম্প শুরু হয়ে যেত। পণ্ডিত পার্শ্বদি তথা জ্ঞান গণেশ মূর্তি ধৃক সেই পণ্ডিত সভায় তিনি যখন জ্ঞান গণেশের মূর্তি ধারণ করে পণ্ডিতোয়ম হারে রে রে বদন্নুচ্চৈ ভয়াবহম সেই পণ্ডিত হারে রে রে এইটি ভয়াবহ সেই উচ্চারণ করতে করতে ধ্বনিম কৃত্বা শব্দ করতে করতে সভায়াম বৈষ যদা সমুপাবিশত সেই সভাতে তিনি যখন উপবেশন করতেন তদা পণ্ডিতবর্গাণাম হৃৎকম্পে সমজায়েত তখন পণ্ডিত সমাজে পণ্ডিত মণ্ডলীর মধ্যে তাদের হৃৎকম্প শুরু হয়ে যেত। पंडित पार्षदि तथा ज्ञान गणेश मूर्ति धिक पंडितोयम् हारे रे रे बदन्नुच्चे भयावहम् धनिं कृत्वा सभायायं वैश यदा समुपाविशत् तदा पंडितवर्गाणं हृत्कम्प समजायत। अतएव সকল সভাতেই গৌরী পণ্ডিতের জয়লাভ হত। এইরূপভাবে তিনি সর্বত্র সর্বশ্রেষ্ঠ সম্মান লাভ করতেন অতশৈব জয়স্তত্র সভায়ং ভবতি ধ্রুবম্।
एवं सर्वसभायं सश्रेष्ठ सम्मान सम्मानमाप्तवान्। अत अश्यैव अतएव तार जय तत्र सभायं, सेई सभाते तार जय भवति ध्रुवम, निश्चित भावे सभाते तार जय हतो। এই কারণে সে হারে রে শব্দ ধ্বনি করে সকলকে, সকলের হৃৎকম্পকে স্তম্ভিত করে ভয় পাইয়ে দিয়ে তার জয় হতো। অত অশৈব জয়স্তত্র সভায়ম ভবতি ধ্রুবম এবং সর্বসভায়ম, এইভাবে সমস্ত সভাতে সশ্রেষ্ঠ সম্মানম আপ্তবান, তিনি শ্রেষ্ঠ সম্মান সমস্ত সভাতেই এইভাবে তিনি লাভ করতেন। अतश्चैव जयस्तत्र सभायं भवति ध्रुवम्, अतएव जय सभाते तार जय निश्चित छिलो एवं एवं सर्व सभायं सश्रेष्ठ समानम आप्तवान, एइभावे समस्त सभाते तिनि श्रेष्ठ रूपे स्वीकृत होतेन। अतश्चैव जयस्तत्र सभायं भवति ध्रुवम् एवं सर्वं सभायं सश्रेष्ठ समानमाप्तवान्। এরপরের অংশটুকু এরপরে পাঠ হবে, আবার পুনরাবৃত্তি করা হচ্ছে আজকে শ্লোকগুলি। রাধে ইন্দাস ইত্যাখে গ্রামে গৌরীতি পণ্ডিতঃ मंत्र चैतन्य पुरुषो विख्यातो देव शक्तितः श्री दुर्गाभ्यर्चन काले शपत्निं भवसुन्दरीं मत्वा तां पूजयामाश भक्तिपूर्वं दिनत्रयं कृपया जगदम्बया अथवा योगशक्तितः हेतुना येन केनापि बामे करतलेशयम् प्रज्ज्वालकाष्ठराशिं च धृत्वा होमं चकारस किन्तु तदग्निना तस्य करोदग्धो न चाभवत् पण्डितपर्षदि तथा ज्ञेन गणेशमूर्ति धिक् पंडितोयं हारे रे रे बदन्नोचे भयावहम् धनिं कृत्वा सभायां वैश यदा समुपासित समुपाविशत् तदा पंडितवर्गानं हृत्कम्प समजायत। अतश्चैव जयस्तत्र सभायं भवति ध्रुवम् एवं सर्वं सभायं सश्रेष्ठो समानमाप्तवान्। ॐ शान्ते शान्ते शान्तिः, हरिः ॐ तत्सत्। श्रीरामकृष्णार्पणमस्तु। जय श्री गुरु महाराज की जय, जय महामाई की जय, जय स्वामी जी महाराज की जय, जय गंगा माई की जय।